ডাকি গাওয়ালি ভাষায় গরু। গরু, গরু। গুরু? গুরু নায়, গরু। গরু। What is গরু? দুরো, ওয়াটো গেছে গি। গরু। হো। গরু। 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 তোমার 14 গুষ্টি উল্টা মাথা না, বলছি বলা। তুমি এক কাম করো, যেটা দেখবায় নায় নি, তুমি খালি আমারে কইও। আমারে তো তুমি গেরান ফাদার ডাকো না নি, গেরান ফাদার। তুমি আমারে খালি কইবা, "গেরান ফাদার, ওটা কিতা?" আমিও কইয়া দিমু। তুমি আর ইংলিশ অতটা কইও না, আমি তো ইংলিশ পারি না। ওকে দাদা, ওকে। ওকে, ঠিক আছে। আমিও হিকিলাইছি, ওকে নায় নি? ওকে, ঠিক আছে, চাইও বেড়া লাগাইও না, না গাইলিমু। নো দাদা। আইও, দেখ ভাই, দেখ। দাদা। কিতা গো বল? Black cow, nice. জ্বালা থাইও না গো। White cow. White cow, black cow, কেন আবার কই ভাইলা, হুনো। ব্ল্যাক কাউ কিতা কইবে? আমি এই বদল আরে হল্লা না কিতা লইয়া বার হইয়া। দাদা, অ্যাক্সিডেন্ট। দূর হ। এই, এই, কেন অ্যাক্সিডেন্ট? কেন অ্যাক্সিডেন্ট? কিতার accident? Nice, nice. Nice. তুই ওই যে বুঝেন নি, ওগুলো যে কইরা, তুই নাইস, তুই গোসল করিস। ওখান যে তুমি কইরা, কে বুঝেন নি? ইয়ার লাগে না। এরা গো, তুই মারি দিব রে গো। শোনা বলছো, শোনা বলছো, তুমি বা যাইও না, তুমি আমার বিপদে ফালাই দিছো। হায় রে হায়। তোমার 14 গুষ্টির কপাল। আইও, তুমি আমার লোক কেন আইও? আইও। ওই, ও নাইবো রে, তোরে কইছে নাইতে, তুই নাই, আইও। এক্সিলেন্ট, দাদা। আস্তাগফিরুল্লাহ, আস্তাগফিরুল্লাহ। ই বাদুর বাদুর তো দেখিয়া না। এ রে, ও বইন, কেন অ্যাক্সিডেন্ট হইছে? বারবার তুই অ্যাক্সিডেন্ট, অ্যাক্সিডেন্ট মারাই রে গো বইন। আমার গেছে মনো অর না। টেলিফোন করি কেউ কইলো না, তোর চকুত বাজলো না, মনো অইলো। আমার ওখান বুঝা খালি অ্যাক্সিডেন্ট, অ্যাক্সিডেন্ট কস কেনে রে গো তুই? এক্সিলেন্ট। অসাধারণ দাদা, অসাধারণ। হ্যাঁ? আহ। যা গো বইন, বাঁচাইছস আমারে একটা দুশ্চিন্তা থাকি। আমি নু আরো কই অ্যাক্সিডেন্টর কথা কইছে। ওই অসাধারণ, আরো কত অসাধারণ, সাধারণ, সাধারণ কতটা আছে সামনে দি যাই। তুই আমারে আর বিরক্ত হান করিস না, আমার জানো অশান্তি করে এক পাপ করছি তোরে লইয়া বার হইয়া। আর কুনটা আবার চাইস না গো বইন। বাড়ি খানো আইও, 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 বাড়ি খানো আইও, এবলা আইও। কিবা যাইও না তোমার। ওই গু খাও, আইও, কিবা যাইও না। তুমি বাংলাদেশো নয়া আইছো। তুমি যেটা দেখবায়, ওটা বায় চাইবায়, সুন্দর লাগবো। বাংলাদেশো লাখান নায় নি, আর দেশ কুনাখানো নাই। ইটা সবুজ কালার, ধান, গাছপালা, গাছর পাতা। What is ধান? ও, what is ধান? আর কোমর ভাঙ্গি লাইছে অখন, আমারে একবারে মারি। ও গুনো নাই। What is ধান? What is ধান? What is ধান? What is? ও জমিনো যে রইদ, আল বাই তিতি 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 করিয়া বাদে রইদ, বাদে ধরে। ওই, হায়। আমার বাপও পারতা না বুঝাইতে। আইও গো, তুমি আমার লগে কানো আইও। দাদা। আইও। দাদা। বাংলাদেশ তো নাইস, দাদা। ওই, ওই, নাইস তো বাংলাদেশ। আমি আর বাংলাদেশ থাকি চাই না। হেই! তুই কিতা কস, তুই কিতা কইছস বাংলাদেশ থাকি? যাইতাম নায়। বেড়া লাগাই দিবে গো বইন, তাই তোর আল্লাহর দোয়াই দিলাম। তোরে বাংলাদেশো আনাইছি কত হিরগইর মা গইর বাইয়া, কত আতালে ফাতালে বাইয়া। ওখান What is আতালে ফাতালে? বুঝতায় নায়। ইটা আমার গাঁওর ভাষা, বাংলা ভাষা, মাতৃভাষা। তুমি ইটা বুঝতায় নায়, খালি হুনো। তুমি যুদি লন্ডন না যাও, তে আমার নাতিরে, আমার নাতিরে দে হির দেশো কে নিবো? আমার দুগু নাতি। দাদা, আপনার নাতি কিতা স্মার্ট নি? হায় রে বইন রে, আমারে ঠেকাইয়া মারছস গো বইন। আমার নাতি মাঠ অইবো কিলা? মাঠ না তো, মাঠো তো খেলইন। বল খেলইন, ক্রিকেট, ফুটবল, ওটা খেলইন, চলো দাগা ওটা খেলইন। আমার নাতি বেটাগু, ফুরুস ফুরুস, আমার নাতি, আমার লাখান, আমার লাখান। দেখবা এনে গেলে। মাশাআল্লাহ, সুন্দর আছে। তোমার লাখান বুড়া নি? ও মাই গড। হায় রে হায়, বুড়া নায়, বুড়া নায়। ও মনো করো কিলা কইতাম, ও মনো করো বালা সুন্দর সুস্বাস্থ্যবান, উষা মুটা, মাশাআল্লাহ, ইটা আল্লাহর দান। আমার লাখান ইটা দাড়ি সাদা নায়, মুছ সাদা নায়, চুল সাদা নায়, মুরব্বি নায়। ইয়রং বয়স, ইয়রং বয়স আমার নাতি, দেখবায় নাকি। ওকে দাদা, ওকে, ওকে। ইটা দেখাইছো, আবার দেখা। ওকে দাদা, ওকে। কত বড় সাহস, কত বড় সাহস। ওই যে আমরা রাগ উঠলে যা করি, আমার আমরা। ও বউ, ইগু কিতা, ই কিতা, ই কিতা? গুড দাদা, গুড। কথা good, good, good অর্থ কিতা? গুড তো ইংলিশ নায় নি? বাংলা কিতা? বালা মনে হয়। ওই, ওই, ওই। ঠিক আছে, ঠিক দাদা। আছে, যাই নি। তুমি ইগু আমারে দেখাইছো বালা কথা। ইগু আর কুনুগুরে দেখাইও না। বাংলাদেশো ইগু দেখাইলে মাইর লাগি যায়। আর তুমার দেশো ইগু দেখাইলে যে খুশি অয়। মনো থাকবো নি? ওকে, দাদা। যাইও, আরো মাইর লাগাইবায় আমার লাগি। ওকে, মারাইও। Wow, very nice. ও ভাইসাব, ফুড়ি না বা, যেরকম ডাইরেক্ট বুড়ি। বুড়ি অইতো, আমরার লগে যাইতো নায়, দাদার লগে থাকবো। ঠিক কইছো ভাইসাব। হেই, হারামজাদা, কিতা মাতো? আবুল তাবুল বকা আরম্ভ করছো। বক, বক, বক। দাদা, কিতা কয়? আল্লাহ মালিক, সব কথা হুনা যাইও না, বুঝতায় নায়। ইটা কিতা কইছে? ইটা আমারে এখান কইছে, তুমারে নায়। ওকে, এটা লাগাইস না, খালি তুমার ভবিষ্যৎ লাগি আমি যা করলাম কিন্তু আমার লাগি করলাম না, আমার কথা চিন্তা করছ কেনে? ও দাদা, কিতা? আমি কিতা ভুল কইছি নি? তাইনর তো এ, মুখ বন্ধ কর, মুখ বন্ধ কর, বন্ধ কর, আর দেরি কুনু মাত মাতিস না। Any problem, দাদা? না, না, কিতা কইছো? Any problem? Any কিতা? তুমার কুনু সমস্যা নাই? ও, না, না, আমার কুনু সমস্যা নাই, আমার কুনু সমস্যা নাই। সমস্যা? না, কুনু সমস্যা নাই। ও দুইজনর মাঝে নাই, তুমি যে কুনু একজন তারে পছন্দ করতায়, বিয়া করতায়, করিয়া আমার কুনু কাটিয়ে ঘুরে লইয়া যাইতায় কি? যান, যান। দেখো, দেখো, দেখো। এও আবার খারাপ না, একটু মোটা সোটা আছে। লেবদা লুবদা আছে বাক্কা। দেখো, সমান নি, গেছে নাই নি। ওই না, ও, হট, তুই দেখা আমার। এ আবার সুন্দর আছে, লম্বা টাম্বা। বেশ, বাক্কা লম্বা আছে। ওকে, দাদা। কিতা? ওকে। ওই, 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 তে তো ঠিক আছে, মাশাআল্লাহ, তোর কপাল খুলি গেছে, যাইবে কি? She is beautiful. কিতা? She is beautiful. হবে, হবে। সুন্দর, সুন্দর, সুন্দর। সুন্দর। ওই, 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 আমার নাতি সুন্দর, মাশাআল্লাহ। তু, তু। ও দাদা, কিতা? আমি কিচ্ছু বুঝলাম না। কিতা বুঝলি? কিতা মাছ কিনা তাইছেন নি? একবার অগু দেখিয়া কইরা অইছে, একবার অগু দেখিয়া কইরা অগু বিউটিফুল, অগু বিউটিফুল। ইতা কিতা আমি বুঝলাম না। মারমু ফাট দিয়া জানোস নি, কিতা মাছ অইছে রে, হু? What is মাছ? What is বুঝতায় না রে। Fish, fish, fish. Oh, yeah. বুঝতায় না তুমি, এ রে। আচ্ছা। তোর যদি লই যায় নাই নি, তুই গেলে লন্ডন, কিতা বুঝোস, লাল ফাস্টফুড পাইলিবে, ভবিষ্যতে লাগি আমি চিন্তা করলাম, মাছর বাজার মাছ আইলে, আইলে নে। ও ভাইসাব, তুমারেও পছন্দ করছে, ঠিক আছে। এই, কেন পছন্দ অপছন্দর ব্যাপার স্যাপার কিতা বুঝলাম না। আমার কিতা একটা রুচি আছে নাই নি? আমারও তো পছন্দর ব্যাপার স্যাপার আছে, খালি কইলেউ অইযিবো নি? হে রে, তুই আমারে নীতি দেখাইস না। পছন্দ অপছন্দ মারাই রে, হুন, লন্ডনির গেছে নাই নি, পছন্দ অপছন্দ ইতা যায় না, ইতা ব্যাপার নায়, বুঝছস নি? কুনু রকম যাইতে কি পারলেও নাই নি, অইছে জাগা খানো, মালদার অইযিবায়। তুমি পছন্দ অপছন্দ মারাই যায়, কও তুমার হাত কপালর বালা। আমার বইনগু যে তুমারে পছন্দ করছে, ভালা অইছে, আলহামদুলিল্লাহ। যাইবায় কি লন্ডন, বিমানে চড়িয়া। দাদা, আমার পক্ষে বিয়া করা সম্ভব নায়। তুমি কামালরে বিয়া করাও, কামালে বিয়া করবা, আমি পারতাম না। চাইবা শুনা। এ রে, তুই বেড়াখান লাগাইস না, বুঝছস নি? বড় কষ্ট মষ্ট করিয়া, খরচ করিয়া, কাজ মিনতি করিয়া, আমি এনা জানি কিলা আনছি। আমি আইজ আছি তো কাইল নাই, ঘড়িতে ঘন্টা বাজের, বুঝছস নি? তোরে পছন্দ করছে, তুই কামালরে দেখাস কেনে? হেই, তোরে কইছি নি বাড়াবাড়ি একদিন করতে না, তুই জাগাত থাক। আলহামদুলিল্লাহ কো, আলহামদুলিল্লাহ কো। কিতা? দাদা, কিতা গো বউ? তারা কিতা আমারে পছন্দ করতা না নি? পছন্দ কেনে করতো না? হে পছন্দ করবো। কেনে পছন্দ করতো না? এ কিতা রে তুই? কিতা পছন্দ করতো না তুই? মাতলে তুই। পাঠাইলি বুঝো বাই দিয়া পছন্দ করে না। তুমার কিতা পছন্দ অয় না নি? তুমার অয় না নি পছন্দ? আর কিতা পাইলি তা? আসমানো চান আইনা দিলাইতাম নি? আর কিতা দিতাম? আতো ধরিয়া আইনা সামনে দিছি, পছন্দ করতায় চাইয়া খালি মদ খান দিতায় আর বিমানে হুরুত লন্ডন যাইতায়। পাঠাইলিমু বাই দিয়া, কিমান পছন্দ করো। কইছো না, যাও, হরো। অউ বয়সো কিমান আমিও পছন্দ করি নাই, করিয়া কিমান লন্ডন যাই, আল্লায় যা করে। ভাইসাব, কিতা নাটক লাগে? আর ভালা লাগে না। তুমারে যত এত মাইনষে পছন্দ করতে, তে তুমি গেছিলাও না কেনে? তুমি করিলাও, তুমি করিলাও। জি না। তে? জি না, তোমার কি হইছে? তুমি পছন্দ করো না, তুমি পছন্দ করো না। ও দাদা, পছন্দ অইতো না কেনে বা? 100 বার পছন্দ অইছে। মাশাআল্লাহ। আমার বড় ভাইর বউ হিসাবে তো আমার পছন্দ অইবো। এ তো আমার ভাবি। ঠিক আছে, আমার নাতির নীতি ঠিক আছে, তুই বড়। কিতা কইছ? হ্যাঁ? তুই কিতা কইলে? কিতা কইলে আবার? তুই আমার হুরু ভাই জানিও নি, ও কামটা করতে আসলে। কিতা কাম করতে? বাদ কিছু করতে নি। লাল হাত সুতোর দরকার। হ্যাঁ। আতো ধরি আইনা দিছি। বা মতন অইবো না, তাই হোক আমার সামনে আনতায়। লাল পাসপোর্ট, লাল পাসপোর্ট। লাল পাসপোর্ট। লাল, যদি কোনো মাছ মাছ পায় না। দাদা, আমি তানরে লইয়া একটু গ্রামটা ঘুরিয়া দেখতাম। যাও, যাও, যাও। I love you. আচ্ছা, আচ্ছা, ওই, ওই, যাও। বললাম। যা, যা, যা। দাদা। কথা না, তুই লইয়া যাস না। তোর তো পছন্দ হইছে। ও বা, যাও বা, যাও বা। অত যাম পারতাম না, মানষে কিতা কইবো বা? হালার বয়সী বেটি লইয়া আমি গাঁও চক্কর দিতাম। এ, মাইনষে কিতা কইবো না, চাইতে গেলে মাইনষে তোমারে খাওয়ায় না বিদ্যা। লাল পাসপোর্ট। যা, যা। এ রে, হুন। না, তুই যা, তুই বেটা। আমার ভাই, শোনা ভাই, লক্ষ্মী ভাই, যাই, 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 লক্ষ্মী ভাই। এ, ও ভাই, হুন। এ রে, তুই বেটা, আমি দাবি কইছি, আর না, তেজ্য নাতি করিলিমু, কই যাবো। তেজ্য নাতি করিলিমু, ঘরে ধরা টাকা দিতাম, আর খাওয়াইতাম না। আইরাম, আইরাম, আইরাম। ও ভাই, যাও, ও ভাই, যাও। ও ভাই, যাও, ও ভাই, যাও। ও ভাই, যাও। ভাই সাহেব, এ রে, ভাই, যাও, ভাই, যাও। ও ভাই, যাবে, ও ভাই, যাবে, ও ভাই, যা, ও ভাই, যা, ও ভাই, যা। আমি একটু দাদার লগে মাতি যাই। একটু আইরাম, আইরাম। ইয়া, ইয়া, ওই! চলো, ভাই রে, গাঁওর মানষে কিতা? আর, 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 আর। গাঁওর মানষর গুষ্টি গিলাই, ও ভাই, যা। তোমার বাবা ধরছে না, বাবা। ইবান আমি যাই কি বিয়া করিয়া লন্ডন। ও, তুমি যাও কিনা, গেলে তো বাইরে হাঁটাই দাও, বাইরে হাঁটাই দাও। ও ভাই, যা, ও ভাই। যা, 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 যা। মজাও লাগতো। ভাই। একটু ছাড়ো। ই কে? ও আচ্ছা, ই কে কিতা কইতাম রে ভাই? ও ভাই, দেখ, ভাই, আইতে। ভাই, আমি তো বহুত বড় বিপদো পড়ি গেছি। বিয়া করলিছো? তোর বেটা বিয়া মারাই রে, আমি যে বড় বিপদো পড়ছি, ওখান থাকি না হুনিয়া করে বিয়া করে দিছ। কিতা বিপদো পড়ছো? Hello, young man. Hello. How are you? I'm আলহামদুলিল্লাহ fine. কিতা বে ফাহিম? দেখতে তো লাগে বিদেশি। লন্ডনি না কিতা? বিলাতি নি? অয়, অয়, লন্ডনি। তে তো রে ভাই, তোর কপাল খুলি গেছে। তুই বিয়া করি লন্ডন যাইবি গি? ওই ইয়েস, ইয়েস, আমি তানরে বিয়া করিয়া লন্ডন লইয়া যাইতাম। আচ্ছা, আমি তোর লগে মাতমু নে পরে, বুঝছস না? আমি বহুত বড় একটা বিপদো পড়ি গেছি। বিষয়টা না কইলে তুই বুঝতে নায়। এখন আর আমি কইতাম না। যাইয়ার গি, অন্য এক সময় কইমু নে বন্ধু। কই যিতে? আয়ুকা। Okay, bye, young man. By. কাহিনী একটা নানি? আমি তো জানি তোর সম্পর্ক অইলো গিয়া সীমার লগে। দীর্ঘদিন তুই সীমার লগে সম্পর্ক করিয়া আজকে লন্ডনি ফুরি পাইয়া লন্ডন যিতে কি? তা হবে না, তা হতে দেব না। ব্রেকটা লাগাতে হবে। ও সীমা, সীমা, আমি। হাসান ভাই, কিতা অবস্থা? ভালা আছো নি? আমার বালা বাদ পরে। আগে তুমি চিন্তা করো, তোমার তো কপাল পুড়ি গেছে। আমার কপাল পুড়ি গেছে? কই বা, আমার কপাল তো ভালা আছে। ই পুড়া, হি পুড়া নায়, ই পুড়া অইলো হউ পুড়া। কুনু খবর জানো নি? হউ পুড়া, কুনু খবর জানি নি? না ঘুরাইয়া সুজা সাজা কও না, কিতা অইছে? তোমার যে ফাহিম, কিতা অইছে? তোমার তো দীর্ঘদিনের সম্পর্ক না নি? ও। আমরা তো জানি যতটুকু। ফাহিম নু লন্ডন যারগি। ফাহিম লন্ডন যারগি? কিলা লন্ডন যারগি? কিলা লন্ডন যাইতো আবার? হে তো বিয়া করিয়া লন্ডন যারগি। বিয়া করিয়া লন্ডন যারগি? হাসান ভাই, আমার লগে ইয়ার্কি মাররায় নি? সকাল সকাল খাইয়ার কুনু কাম পাইরায় না। হউ হুন চাই, তুই তো আমার কথা হুনার আগে তুই রাগ করিলে। আগে আমি কিতা কথা কই, কথা হুন, হুনিয়া বুঝ, বাদে তুই রাগ করলে করবে নে। হাসান ভাই, ইয়ার্কি না করিয়া, ঘুরাই পেঁচাইয়া না কইয়া নানি, সুজা সাজা কও, কিতা অইছে? হুন, আমি একটা কথা কই। ফাহিমর আব্বা লন্ডন থাকি বেটি এগু পাঠাইছইন ফাহিমরে বিয়া করিয়া লন্ডন লইয়া যাওয়ার লাগি। আমার নিজ দুই চউখে আমি দেখিয়া আইছি। ফাহিমে লইয়া বারাইছে গাঁও দেখাইতো। হাছা কইরায় নি? ও, আমি তোরে মিছা মাততাম তো নাকি? তোর বিশ্বাস না অইলে তুই যা, তুই গিয়া দেখ। তো তুই কইবে না আমি হাছা মাতলাম না মিছা মাতলাম। যাইরাম গি, দেখি। আমি কে নানি? উড়িয়া আইয়া জুড়িয়া বইছো। আচ্ছা রে কও বইন, তুমি কে হি? তাইন তোমার কিতা লাগইন? হাছা করি এখান কথা কও। তাইন আমার হুবু হাজব্যান্ড। তানরে আমি বিয়া করতাম। মানে? ফাহিম? এইন ইতা কিতা কইরা? হবু হাজব্যান্ড মানে? এরে গো, হে? তুমি অউ কিতা কইলায়? আমি কুন দিনকুর তুমার হাজব্যান্ড আর জামাই কিতা মাতিরায় আমি কিচ্ছু বুঝিয়ার না, সীমা, একটু বুঝার চেষ্টা করো। হবু হাজব্যান্ড। হবু টবু কুন্তা নাই গো সীমা, কুন্তা নাই। একবার কিতা কইতাম তুমারে, আমার মাথায় কাম করে না সীমা, তুমি তান কথা বিশ্বাস করিও না। মিছা মাতরায় তুমি। ও আল্লাহ, ও আল্লাহ, আমারে তুমি মুখখানতা বন্ধ করো, দেখরায় একটা মাইর লাগি যার। আমারে বুঝাইরায় না নি? দাদারে আধা দি বুঝাইরায়। হুনো, ইতা দিয়া লাভ অইতো নায়। আমার যা বুঝার তো আমি বুঝি লাইছি। কানে হুনিয়াও আমি বিশ্বাস করছি না, কিন্তু নিজের চউখে দেখি আমি নিজের চউখরে অবিশ্বাস করমু কিলা? ও সীমা, তুমি যেতা হুনছো, ইতা ভুল হুনছো রে গো। আমার মনর একটা কথা তুমি এখনো পর্যন্ত ও আচ্ছা, আমি মনে হয় দেখছি না, তাইন কি সুন্দর তুমার চুল আতাইয়া দিরা, তুমারে মাথা আতাইয়া দিরা, তুমার শরীলো টাচ কররা। অতটুকু যদি গভীরতা না অইতো, তে কিলা তুমারে টাচ করিলায়? একতরফা দেখিয়া তো লাভ নাই। আমি কিতা তানর শরীলো টাচ করছি না, না চুলো ধরছি? তাই যেটা করার, আমার লগে সম্পর্ক শেষ করিয়া তো করতায়। আগে আগে তুমি যদি ওলা নাচো না নি, তে দেখবায় তুমারে আমি কিতা করি, যাও। তুমার লগে আমার মাথা। কিতা? কি? লিসেন, তুমার লিসেনর আমি গুষ্টি কিলাই। তুমার লিসেন তুমি রাখো গো মাই। ওই যাও। Strange, very strange, disgusting. বিয়ার যদি অত শখ আছলো না নি, তে আমার লগে সবটা শেষ করিয়া বিয়া করলা না কেনে? ও, আমার লগে শেষ করাটা প্রয়োজন মনো করছো না? আমি তো বিশ্বাস করলাম না অনে, নিজের চউখে যদি না দেখতাম। খালি নিজর চউখে দেখলে সব জিনিস সত্য অই যায় নি? একটা জিনিস বুঝো না কেনে? ইখানো সারা বেড়া লাগাইছইন আমার আব্বায় আর দাদায়। আমার আব্বায় দাদায় বেড়া লাগাইছইন। তুমি তো একবার বুঝতে আছলা, আমারে প্রশ্ন করতে আছলা, টানিয়া এসাড়িয়া লইয়া আইলায়। বাবা, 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 আমি যদি নিজের চউখে দেখার পরও ইখানো আবার তুমারে আমি বিশ্বাস করতাম, টানিয়া হেসরে তো আনছি বালা কথা। তুমি যদি আমার জাগাত থাকতা, তে তুমি কিতা করলা অনে? ও সীমা, আমার কথাটা শেষ করবার দেও, বাদে তুমি মাতিও। তুমারে বেটিয়ে হবু হাজবেন্ড কইলার। বাপরে, আমার হবু হাজবেন্ড। না জানি কত গভীর গেছে সম্পর্ক, নাইলে বেটিয়ে হবু হাজবেন্ড কইতো কিতার লাগি? ও বেটি তুমার পছন্দ আছিল, বিয়া করতায় আছলায়, তে আমার লগে সম্পর্ক করছো কেনে? ই 4-5 বছর আমার নষ্ট করলা কিতার লাগি? একটা জিনিস আমি বুঝলাম না, হি, বেটিয়ে আমারে হবু হাজবেন্ড কইলা করি কিতা আমি হবু হাজবেন্ড অই গেছি নি? কুনখান বিশ্বাস করতাম? নিজের চউখে যেটা দেখছি ওটা, নাকি তা তুমার মুখের কথা? আমি যেটা দেখছি, ইগু যদি না দেখতাম, তে তো আমি ভুলা পাখির মতো ভুলিয়াও থাকলাম অনে তুমার প্রেমো। আহা, তুমি তো আমারে আন্তাজি ভুল বুঝায়। বিষয়টা যদি আমি তুমারে বুঝাই কই, তুমি এমনে বুঝবায়। আন্তাজি চিল্লাইও না চাইন সীমা। খালি বুঝার চেষ্টা করো, বুঝার চেষ্টা করো। আর কিতা বুঝতাম? বুঝার কুন্তা বাকি রইছে না। ঠিক আছে, যাও, ও লন্ডনিরে বিয়া করো। আমার লগে যেটা করছো, সবটা অভিনয় করছো, বেইমানি করছো, ইটা তো বুঝিউ লাইছি। আমি কুনু অভিনয় করছি না, আমার কথা তো হুনবায়। বেড়াটা তো আব্বায় আর দাদায় লাগাইছইন, বারবার কইরাম, বুঝো না তুমি, তুমি একবার তো হুনতায় আছলা কিতা কই আমি। দাদায় আর আব্বায় কিতা বেড়া লাগাইতা? আমি অতটা হুনতাম চাই না। তুমি আমারে ই কথা কইয়া বুঝাইতে পারতায় না, তার উপরে দুষটা পাইয়া নিজের দুষটা লুকাইতে চাইরায়। বিশ্বাস নাইলে দাদারে জিকাই, আগে ঘটনাটা হুনো, কিতা ঘটনা ঘটছে। ঘটনা ঘটছে, আব্বায় আমারে আর কামালরে যেছে এগুরে বিয়া দিয়া লন্ডন নিতা, তাইন অউ চিন্তা করছইন। এখন আব্বায় লন্ডন থাকি অউ বেটিরে পাঠাইছইন, যে অউ বেটিয়ে যারে চয়েস করে অগুর লগে বিয়া দিয়া লন্ডন পাঠাইতা আমারে আর নাইলে কামালরে। অখন বেটিয়ে কিতা করছে? কামালরে থুই আমারে পছন্দ করছে। অখন আমার দুষ? কও তুমি, আমার দুষ? হাছা না, তুমি দাদারে জিগাও, কামালরে জিগাও। বিশ্বাস অয় না আমারে? অতদিন থাকি আমার লগে তুমার সম্পর্ক, আমার প্রতি তুমার বিশ্বাস নাই। আমি তুমারে কতদিন কইছি যে তুমি তুমার ঘরো জানাইতায় যে তুমি আমারে বালা পাও, তে তো এখন ই বেড়াটা লাগে না। আমি তো জানানি মনো করছি না যে এখন জানানি লাগবো, কারণ আমি ফ্যামিলির বড়, আমি সিরিয়ালো আছি। যে সময় বিয়ার আলাপ আলোচনা করবো তখন না আমি কইমু, এর লাগি আমি কইছি না। আমার তো বড় ভাই। যদি ইচ্ছা না থাকে, তে বেটির অত ক্লোজই বইলায় কেনে, হি? বেটি তুমার চুলো টাচ করে, আতো টাচ করে, আমি সবটা দূর থাকি দেখছি। আমার কতটুক জেলাস লাগছে তুমি বুঝরায় নি? আল্লায় যদি কুনু রকম সহি সালামতে আমার নাতি দুটারে অউ বেটির লগ কান ধরাইয়া যদি লন্ডনো মাটি খানো যাইতো দি পারে, গান গান তাতে শান্তি পাইবো। বুড়বকে বুঝে না তো, অউ যে সমস্যা। কিতা বা? এরে, অত করো না, পাল্টুন লাগাইয়া, তুই লাগাইয়া, কই যাইবে, কই যাওয়া না? ইয়া আল্লাহ রে বা দাদা, কই যাইরাম দেখরায় তো, যাইমু বা বারাইয়া দরকার আছে। আচ্ছা, হুনো, মন বেজার করিও না, খুশি থাকো, আছো। অউ একজনরে যদি লন্ডন নিতো কি পারে, সবর একবারে কানো ধরি টান দিলে একবারে উঠিয়া ঘুরিয়া গিয়া পড়বায়, অউ লন্ডনো মাটি। দোয়াখান করো আগে, ভাইগু যাউকি। ভাই গেলে তো তুমি গেছো না নি? আমার কথা বুঝছো নি? দাদা রে বা, আমার লন্ডন যাওয়ার কুনু শখ নাই। আমার ইচ্ছা বাংলাদেশো থাকতাম, বাংলাদেশো থাকমু। বুঝরাম, রাগ করি কইরায়, রাগ করিও না। তুমারেও পাঠাইমু নে দাদায় লন্ডন। আল্লায় যুদি দাদারে খালি হায়াতে বাঁচাইয়া রাখইন, এক ভাইরে গেছে, আরক ভাই যাইতে বেশি সময় লাগতো নায়। খালি সহযোগিতাখান করো আর মত দেও, আনাইয়া বিনাইয়া মাতিও না, রাগ সুখ করিও না, আর ফিট আতাইয়া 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 দেখো বড় ভাই, অউ বেটি উতার লগ কান ধরাইতায় পারো নি? ও দাদা, আমার এখান কথা হুনো রে বা। অউ যে তুমি তাইন যে কামটা কররায়, তুমি কও চাইন ঠিক কররায় নি? হ্যাঁ? কিতা রে ভাই, বুঝলাম না। আমি এমন ভুল কিতা করলাম রে ভাই, আমারে দেখা চাই আঙ্গুল দি। আমি কিতা ঠিক করলাম আর কিতা অঠিক করলাম যে তোর গেছে আমার কথা আর কার্যকলাপ গেছে রং লাগলো আর ভুল মনে অর? আমারে বুঝা চাই তুই। দাদা, আমি আপনারে কিলা বুঝাইতাম? অউ যে আপনে আমার ভাইরে, বড়জনরে, তাইন একজন ইয়ং পুয়া, তাইনরে যে আপনে লাল পাসপোর্টর আশায় একজন বয়স্ক মহিলার লগে বিয়া দিলাইরা, ইটা কিতা আপনে ঠিক কররা? ঠিক কইরাম নি, কইন চাই? ও হুনো চাই, এবলা মাত, আমি আমার লাগি কররাম নি? আমি তো তুমরার লাগি কররাম। লন্ডন আমি যাইতাম নি, না তুমরা যাইতায়? টেকার মালিক অইলে তো তুমরা অইবায়। বাড়ি গাড়ির মালিক, বিল্ডিংর মালিক, আরাম আয়েশ খাইবায়, সুন্দর ফিনবায়, মজার খাইবায়। আমি কিতা পাইমু নি না দেখমু? দাদা, অত গাড়ি বাড়ি লাল পাসপোর্টর দরকার নাই। মানুষর মনর কুড়া কইলে বা বড়, মন যুদি বালা না থাকে, তে বুড়া বেটি দি করতাম কিতা? খালি উল্টা পাল্টা মাতো তো। লাইফ নষ্ট করিলিরা তুমি ওর ভাই। কিতা করে তাইন নিজেও জানইন না। বাপ রে বাপ, বাপ রে বাপ। যত পাগল ছাগলে আমারে লাগাল পাইছে। দাদা, ও দাদা, কিতা আপনারা কিতা শুরু করছইন দাদা, কইন চাই? কিতা রে, কিতা শুরু করছি? ই হাউকাইয়া বাড়ি মাথা লইছে। ভাত খাবি যা, মাথা গরম করছত বাড়া। মেজাজটা গরম রে, কও ভাত খাইতাম, কিলা ভাত খাইতাম বা? আমি আবার বউ যে তুমার বিদেশি লন্ডনি, বয়স্ক মহিলা। ওই, ওই। জানো নি কিতা করছে? কিতা করছে? আমারে নু দেখি আবার জড়াইয়া ধরে, আমারে বিয়া করতো। বালা তো। ও হুনো, এগুলা বিয়া করলে তো অইছে, লন্ডন গেলে যাইবি। খালি উল্টা উল্টা মাতো তো, বেটিরে জিগাইলাম ভাই কই? কয় না, তুমার ভাইয়া আরেকটা মেয়ের লগে রিলেশন, হগুরে লইয়া গেছে, অখন তুমারে বিয়া করমু। আচ্ছা, তুমি কও চাইন, একটা বালা মহিলার স্বভাব খাইছে তো অলা অইলে, কও চাইন। এই খাড়া, তুই আমারে কিতা এখান কইয়া গেছস, শোনো, কথা ছাড়িস না। আমার নাতি হুইগু কই, বেটি একলা নি? ওরে, আমি কিতা একলা থই আইছি বা বেটি? এই কিতা কইলে তুই? একলা তুই লগে করি লইয়া আইলে না, ইটা কিতা কইলে তুই? কিতা কইতা তুমি আমার? কই গেছে? আমি কিতা কইতাম? তুমি আপনার দুইটা ভাই লাইফ লইয়া খেলা খেলো না। ও দাদা, আমরার লাইফ নষ্ট করি দিছো। তুমি আমরার লাইফ লইয়া খেলা মেলা কররা। এই হিগু কই? বিদেশি বই হিগু কইবে। বিদেশি দি তুমি কিতা করতায়? আমরার জীবন লইয়া খেলরায়, এরপরে তুমি বিদেশি তুকাইরায় নায় নি? কিতা কইলি রে নাতি? ইতা কিতা মাতস? আমি তোর ভবিষ্যৎ লইয়া কেনে খেলামেলা করতাম, করতাম? আমি তো তোর ভবিষ্যৎ চিন্তা কররাম, কিলা বড় অইতে, সুখে থাকতে, শান্তিতে থাকতে, আরামে থাকতে। এর লাগি নায় অউ বইন গুতারে অতটা টেকা খরচ করিয়া কত হিরগই মাগই বাইয়া মানুষ লাগাইয়া আমি আনাইছি, যাতে এখান লাল পাসপোর্ট পাইতায় পারো। অউ লাল পাসপোর্ট কিতা আমি পাইমু না, আমার কয় বছর নিয়া তুই ভাই খরচ, তুমি তো পাইবায়, তুমার বউ বাচ্চায় পাইবো। ভবিষ্যতে, ভবিষ্যতে পেকও সইতায় নায়, পানিও সইতায় নায়, রইদও খাইতায় নায়। শান্তিতে চাইরটা ভাত খাইবার লাগি এখান লাল পাসপোর্টর দরকার, অউ কাম নায় করলাম। ও দাদা, অউ কিতা কইলায় তুমি? আমরা কিতা অখন দেশো ভাত খাইরাম নায় নি? হি, এমন এক মহিলারে কইরা বিয়া করতাম, যার নিজর চরিত্রও ঠিক নাই। হে একবার কয় আমারে বিয়া করতো, অখন আমার গার্লফ্রেন্ড আছে দেখিয়া অখন কয় তারে বিয়া করতো। তে দুই দিন পরে ইনো যাওয়ার পরে আমারে তো ইয়ার বেটার লগে যাইতো না, ইটার বিশ্বাস কিতা, হে? আর বেটি যে ওয়েস্টার্ন লেবাস লইয়া আইছে, মনো করো নি আমরার কালচারর লগে যাইবো, হে? দাদা রে বা, খালি এরে লোভ করিও না। ভাত চাইরটা খাওয়ার লাগি ইলা লোভ করি আমরার লাইফ নষ্ট করিও না, আমরার ভবিষ্যৎ আছে। ভাইসাব, তুমি ঠিক কইছো। ও দাদা, টেকা বড় না ভবিষ্যৎ বড় বা? সম্মান যুদি না থাকে, টেকা দি করতায়টা কিতা, কও চাইন? খাড়াও, খাড়াও। আমার একটা কথা ইয়াদ। অনো এখান কথা কইছলে, কিতা রে, কামালে কিতা এখান কইছলে যে, তান এক গার্লফ্রেন্ডর লগে, আইচ্ছা রে, নাতি, আইজ পর্যন্ত তো ইতা কুনু গেরান বাতাস আইয়া পাইলাম না, আমার নাকো লাগলো না। আমারে দেখি একদিন আর কইবে না। তুই কারে বালা পাস? এমন ফুরি গুতা কেগু, আমি দেখতাম চাইরাম। আনতে পারবে না, যাওয়া লাগবো। আনতে পারমু, অনো আছে। হ্যাঁ? তুই কই অনো আছে? ও দাদা, কইরাম, ওই যে কনা চাচারে চিনো নি? ও কনা চাচার মেয়ে বা। দেখি কই অনো, দেখি বার কর চাই তুই। সীমা। হ্যাঁ? ও তাই। আসসালামু আলাইকুম দাদা। ওয়ালাইকুম সালাম। তুমার লাগি আন্দা না আমার লাগি আন্দা? মাশাআল্লাহ, মাশাআল্লাহ। যাই হোক, মোটামুটি খারাপ নায়। ভালো দেখতে হুনতে, সুন্দরও আছো। আমার নাতি বউ খাইবো বালা। আমি আসলে মনো লয় ভুল করিলাম রে ভাই, মনো লয় ভুল করিলাম। তুমরার মনো লয় আশাটারে আমি ভঙ্গ করিলাম, স্বপ্নটারে আমি ধ্বংস করিলাম। আমি তো আসলে মনো করছি রে ভাই যে তুমরা ভবিষ্যতর লাগি ভালা অইবো, টেকা দুইটার মালিক অইবায়, বুঝছো নি? এর লাগি। আসসালামু আলাইকুম। নানা ভাই, ভালা আছইন? ভালা আছি। এরে, ও টস্কর, তুই ভাই আবার কই থাকি আইলে? ও, আচ্ছা, আচ্ছা। ইয়াল্লা গো বইন। বইন, তুমি আইছো, বড় ভালা অইছে। আমার বাংলা মাত তো তুমি বুঝবায় না নি? তুরা তুরা তো বাংলা মাত বুঝো। নানা ভাই, তানরে পাইলাম, ওবাদি ঘুররা, ও তানরে লইয়া আইছি। ভালা করছো, আমার ইজ্জত বাঁচাইছো। আমি এখান কথা কই রে গো বইন, হুনো। আমার দুইও নাতির মাঝে, দুইও নাতিয়েও তুমারে পছন্দ করছে। তবে গো বইন, ইখানো পছন্দ একটা জিনিস আছে, আর বিয়া শাদি আর একটা বিষয় আছে। আমার দুইও নাতির মাঝে এক নাতিও তুমারে বিয়া করতা নায়, কারণ তারার বয়স থাকি তুমার বয়স একটু বেশি। এর লাগি আমি কইরাম, তুমার বয়সী দেখিয়া নাই দি, তুমি অলা আরো জনর গেছে বিয়া বই যাও। আর আমি যে আশা করছিলাম আর যে স্বপ্ন দেখছিলাম, আসলে ভুল আশা আর ভুল স্বপ্ন আমি দেখছি। তুমি আমারে আল্লার ওয়াস্তে মাফ খান করি দিলাইও রে গো বইন। ভাইর কথা বুঝছো নি? ইয়েস দাদা, ইয়েস। আচ্ছা, আচ্ছা, যাই হোক। ই অইলা গিয়া দুইজন আমার ফুয়ার ঘরো নাতি। আর ই আমার বড় ফুরির ঘরো নাতি। অউ তিনোজনও আমার নাতি। এবলা রে গো বইন, তুমি হয়তো কইতায় পারো যে দেশো আইনা তুমারে ভাসাইলিছি সাগরো। না, না, তুমি যেলা সসম্মানে আইছো, দাদা ভাইয়ে তুমারে অলা সসম্মানে পৌঁছাইবার ব্যবস্থা করবো। তুমি চিন্তা করিও না। আমার ফুরির ঘরো নাতি, অউ যে হাসানে তুমারে টিকেট করিয়া বিমানো তুলিয়া সই সালামতে পৌঁছাইয়া দিবো, চিন্তা করিও না। নাতি, তুমারে যা কষ্ট দিলাই, তুমি তানরে লইয়া গিয়া একটা টিকেট করিয়া নাইনি, সুন্দর করি বইয়া নাইনি, তুমি নিজে নিজর আতে নিজর চউখে দেখিয়া বিদায় খান দিয়া তো বিমানো উঠা বাদে তুমি আইও আমার গেছে আবার, হি? যাও রে ভাই, খেয়াল করি যাইও। By. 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 আল্লাহ হাফেজ। আল্লাহ হাফেজ। ভালা থাকবা। সালামু আলাইকুম। ওয়ালাইকুম সালাম। সালাম আলাইকুম। সব ইটা নসিব। কিতা গো, ভাই, মনে মনে অই যায়, বিয়া করিয়া লন্ডন গেলেগি, তুমার কিতা অইলো নে নাই নি? দাদা তো আছি, এ গেছে তে কিতা অইছে? কইলাম নে রে ভাই, চিন্তা করিস না, বিয়া করিয়া আবার তো আমার গেছে রাখতে আইলে নিবে কিনে তোর গেছে। না গো বইন, ইতা তো দাদা কি তো তা বয়স রইছে। আপনারারে আর কথা কই। আপনারা বড় অঙ্কর টেকা দেখিয়া, বিল্ডিং দেখিয়া, লাল পাসপোর্টর আশায় কুনু সময় আপনারা ফুরি ভাতিজি, ফুয়া ভাতিজার সুন্দর ভবিষ্যৎ, সুন্দর স্বপ্ন, মনর আশারে কুনু সময় নাইনি ভঙ্গ করবা না। বয়সে বয়সে ম্যাচিং করবা, মিলাইবা, মতামত লইবা, জানবা। এতে আপনারও ফায়দা, যে বা যারা নাইনি রাজি অইবো তারারও ফায়দা। কুনু সময় লাল পাসপোর্টর আশায় আমার ই নাতির তো লাখান সুন্দর ভবিষ্যতর মানুষর আশারে ভঙ্গ